어, 박수 요 정도면 되었어 예, 감사도 들어가라고? 꼬매대와? 우리 식구들끼리 많이 쓰니까 한번 불러볼게 꼬매대와 근데 이거는 원래 두 사람이 부르는 거 아뇨? 아, 팔자 한 번? 팔자 한 번 해볼게 도전해봐 그래 오늘 꼬매대와 꼬매대와를 하는데 둘이 남자 키 한 번 올려줄거이 마이크 하나 바꿔주세요 그래도 꼬매대와 이거 한국 하고잉 그리고 우리도 오늘 첫날 리허설치고는 짧게 합니다 오늘은 리허설이나 조금 빨리 여기 방문 나가는 내일부터는 아침 일찍부터 여러분들 즐거운 시간 배고파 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 나 손거미 그렇지 두루 앉아 근데 어디 남자가 어디 여자는 거 알아? 앞에 나온다고? 안 가면 배 죽여버릴 테니까 근데 그거 있는 사람도 아무것도 안 사요? 살아가지 이거 알았어 알았어 잘 할 자신 있지 해 해 해 해 해 하음이 잘 맞아요 처음으로 한 번 불러보는 건 이게 좀 빅쌀이더라도 아니 저기 꿈에 대한 심장에서 해드렸는데 우리 둘이 원래 노래 뭔지 아세요? 그게 원래 그거 같은데 아 눈치 없네 앵고숭으로 자 저희들 처음 들어봅시다 열심히 한 번 해볼랍니다 인사 차렷! 정중이 형사람들 아 얌전하게 믿길 겸예 우리 친구도 살짝 댄스가 세게 나온다 나오지 마 대학생긋다 그치? 안 나오네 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 내 밤잠 모두 겁이 가발이 너에게 날고 들려줄 예예예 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 예예 너네만은 나를 주는 나의 건 너랑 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 우리의 세상을 둘이서 둘이서 만들자 아침에 꽃이 피고 밤에 흘린 온갖 들발의 삶 위에 따뜻한 꽃눈이 밤에 흔들아 새 저와 통화 되는 사장의 양이 질기 때면 내가 새 저와 통화 되는 언덕에 올라 마지막 일소리 마쳐 노래를 부르자 작은 섬 마주 잡고 쉴 해 바라보자 라이프, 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 라이프 감사합니다 으어어어 으어어어어어어어어 머리도 안 맞네 야구 남은 머리도 안 맞네 으어어어어어어어어어어어 조용한 보습하기로 아무도 없는 곳에 우리의 나무집을 둘이서 닫힐단다 우리의 세상을 깨끗이 엎으며 다른 물을 비워넣고 상당히 아리라 내가 이제 제일 좋아 동물을 하니 별들이 나의 이름을 맡기면 내가 이제 제일 좋아 동물을 착하게 마주하자 앉으신 성에 빛곳이 채우린 내 눈에 반짝이는 별빛이 내 눈에 반짝이는 별빛이 외로움이엇단다 우리들의 꿈속에 서러움도 없어라 너와 나의 눈빛에 마음 깊은 곳에서 우리 함께 가보자 너와 나 남의 꿈에 대와리는 외로움이엇단다 우리들의 꿈속에 서러움도 없어라 너와 나의 눈빛에 마음 깊은 곳에서 우리 함께 가보자 너와 나 너와 나 너와 나 너와 나 내 꿈에 대와리는 내 꿈에 대와리는 자리야 시우라 야호 나오면 천생 연구이다 시 깜짝마 아니 이 노래도 그런데 에콘 좀 해봐요 에콘! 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 진짜 우리한테 잘 어울리는 노래가 있어요 에콘! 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 저 우리하고 북은 아니에요 오해를 하지 마세요 에콘! 에콘! 저 할부 웃길 할미네 아이 MAX! 에콘! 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 여기서 잔둘 Architecture 그렇게 비싸요 에콘! 에콘!Ja peace! 영광 ey 어디에 rencont the look 마찬 먹자 너 정말 스끼미와OW 오 politically zwe alles 회mar 열심히 살아보라 한 번씩 살아보라 영광 왜 불러 그거 야 그 노래도 처음 한 번 안 불러 봤는데 또 빅살리나 학생이 꿈에 내가 잘했지 근데 저 향기 자꾸 고음을 했는데 고음이 돼야 말이지 다 화음 그래 화음이 중요한데 잘하고 니가 하지 시믄 우리 대신게 너무 그 다음에 다음에 너 또 해봐봐 영광은 안 돼야 왜요 아 욕하지마라고 싫은데 얼굴이 이쁜 니가 이쁜 내가 사소한다고 영광하고 매몰라 되겠어 난 되지 니가 안 돼서 그렇지 내가 이 노래도 처음 불러봤는데 한 번 가지 안그러면 니 난데 여자나와나 그냥 놔둬 네 난데 씨 네 난데 기증이 많아 네 왜 같은 난데서 기분 나빠요 네 할아버지거든 하하하하 아 한 해 볼까 사자 달라고 하자 이 양강 양강 한 마리를 모아왔어 모았지 맞췄어 이렇게 밤이 흔들어서 벚꽃이 나는 곳으로 넘었지 잘했고 잘했어 잘 끈절들끈절로 했어 나에게 대한 납기까지 안다 왜 그래요 왜 그러니깐 내가 얼굴이 웃음을 모았다 모아있죠 너의 납기 지인경의 보람이 장바는 비전을 주었지 잘 끈절들끈절로 했어 잘 끈절들끈절로 했어 그리니깐 너의 납기까지 이 자네가 기억나 We will love 지인경의 비용에도 장본짐을 모았어 We will love we will love 이 마음에 늙어서 목뭇이라는걸 원다 그러지 잘했고 잘했었고 잘했고 잘했고 그러게 내일 Place 잘했고 잘했어 revenue 운전의 뿐 잘했어 그렇게 내 맘같은 것이지 아니 내가 영감 그럼 왜 불러 뒤뜰에 뛰어날던 장모님을 보았어 그러면 아 보았지? 아 어째소? 그러면 이 몸이 늙어서 몸보신 할라고 먹었지 그럼 내가 장모님을 먹냐 이 새끼가 그랬대? 장선팔 고추인데 안 받냐? 아 지금 노래도 처음 불러보는데 아 그랬어? 아 나이가 어려요 이제 세대가 다르네 다시 한번 해볼까? 거기서는 이제 마누라 아 마누라 그러면 왜 그래요? 그러면 남편은 이렇게 해야돼 뒤뜰에 불을 뽑던 시아버지를 보았니 그러면 내 보았지요? 어쩐니 이 몸이 늙어서 보았니 하하하하하하 시아버지도 먹고 장모님도 먹고 아 그런 노래였구나 에? 싫은데? 하하하하 그러는 거냐 얘 좀 다 그냥 만드는 거야 만드는 거야 우리 열심히 띠리리리리띠리 에? 어? 빗속을 들이소 빗속을 들이소 그래 투웨이스에 빗속을 들이소 아 그런 너 저기 들어 뭐 그지 같으니까 저기 들어가는 적 있어 투웨이스에 빗속을 들이소 그 노래 알아요? 네 너의 애맘 깊은 로사이 말할 거야 아 그래 그럼 니들 둘 해봐 둘이 하는 거야 투웨이스 이렇게 하면 둘이 안 어울리지 여기 그지 같다 니가 해 노래가 안 된다고 딱 봐 일찍 밀린겨 발자야 이리 뭐하냐 이리 해봐 이놈이 해보라고 아니 시청곡인데 이놈이가 끝이 늘 아 나도 솔직히 이놈이를 이제 안 불렀는데 너 플레이스 좋아요 해봤군요 낮은 기놈 목나비가 낮은 기놈 빗속에 그리고 친구들 저의 맘 깊은 너의 맘 깊은 곳에 하고 싶을 맘 있으면 고개를 들어 나를 보고 살며시 예리하려 정녕 말을 못하리라 마음 길이 스렸다며 보고 가는 눈빛으로 나에게 미쳐낸 주여 이 빗속을 걸어갈까요 둘이서 말없이 갈까요 아무도 없는 곳에서 저 동네 남편까지 하저씨라도 원한 애가 쌓여던 곳 라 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 둘이서 말없이 갈까요 하나도 없는 여기서 저 돌에 당한 거지 가득스러운 너와 나의 숫자 라라라라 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 라라라라라 라라라라라 라라라라 고맙습니다 더 잘 어울린다고? 아 노래는? 모든 게 더 잘 어울리지 너무 달라 왜? 속상해? 자 오늘은 이제 이어서 이제 소생 여기까지 하고 소생 들어가고 마무리는 고하장님이 해주시겠습니다 그러면 그러면 마지막으로 박상민씨 노래 한 번 봅시다 박상민 중년 우리 모두 중년이잖아요 그죠? 모두 중년이 됐으니까 같이 끌적거리고 있어 중년 노래 알지? 중년 네 끌적거리고 있어? 네 끌적거리고 중년 노래 한 번 가고 우리 중년들만 박수 갑시다 프로그램 yes 감사합니다 고맙습니다 고맙습니다 뭘 고맙습니다 세상을 슬프게도 하래 우리가 살고 싶은 시간은 되돌릴 수 없듯이 세월이 그렇게 내 나이를 더해 망가래 한대 방상을 섬을 치며 다른 사람을 사람도 하고 산민기승하고도 당선밤을 그 사람만 생각했지 한대 오늘의 사랑 일어나도 중년이 되고 보니 세월의 무심함에 갑자기 웃음이 나오느라 오이 헐 헐 헐 헐 날아가자 날아가고자 누구라는 책임으로 새삭이 있는 그 자식 너무나도 안타고 오이 헐 헐 헐 헐 헐 떠나보자 떠나가 보자 우리 젊은 말에 꿈들이 있는 그 시절 그 곳으로 우리 모두 멋진 중년이 세계를 보냅시다 우리 모두 멋진 중년이 세계를 보냅시다 산민기승하고도 당선밤을 그 사람만 생각했지 한대 오늘에서야 일어나도 중년이 되고 보니 세월의 무심함에 갑자기 웃음이 나오느라 숨 Nos 강의 실사 하루가 그동안에 가뿐고 울음악 꿈 그리는 그 시대 그곳으로 오이 호이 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 호 알아가자 바라봐보자 누구라는 책임으로 슬픔으로 내 자신 너무나도 안타까워 오이 호이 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 호 떠나봐보자 떠나봐보자 우리 젊은 날에 꿈 그리는 그 시대 그곳으로 꽃도 많았던 친한 날 그 시절로 젊음이 좋은 겁니다 내일은 없는 겁니다 오늘 오늘 즐겁게 열심히 최선을 다해서 근데요 저 마지막 하려고 그랬는데요 지중에요 지중해 어려운 노래만 하시죠 선생님 먼저 쭈그려줄게요 그럼 요거를 어려운 노래만 지중해 박상민씨 노래죠 이것도 인사를 하고 들어왔어요 마지막도 우리 같이 즐깁시다 지중해로 떠나죠 그냥 원키로 주실래요 네 하나만 올려서 두 탭포만 빼깁시다 빨리 갈게 지친 호텔 돌아서 내려버렸던 칸이 슬퍼 온다 별빛 같은 네온에 귀를 밟게 오는 요새와 지원보다 더 깊은 서울을 못하네 눈물을 놓은 채 돌아놓았지 숨을 숨기면 물도 있어지 천연같은 하루와 내로운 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 산하여 현실 속의 산하여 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 너같이 나는 내가 누군이 기억조차 할 수가 없어 나를 데려올 수 있다면 너의 곁으로 돌아가는 길에 너를 내려줘 나는 내가 사는 곳에 앉아야래 돌아오는 길은 너무 왈지만 나의 곁으로 너의 곁으로 날 버리고 살 수 없어 떠나자 지진으로 아무도 너의 곁으로 모두 깨워 나와 함께 다 바를 거야 듣지는 알았어 다 혼자 지진으로 늦었으면 근데 내 손을 잡아 어어 꿈의 모습이 우릴 다시 사가는 거야 하나만 올려주세요 내가 이걸 심지어 한단 말 불러보면 처음 불러보네요 우리 중령님을 위해서 중령이 다 통하러 왕분한 내 못院을 내게 다 사는다 한 집 속에 살다 전 사짐한 마음을 멈춰라 나는 내가 누군지 기억조차 알 수는 없어 마지막 나를 데려갈 수 있다면 너의 곁에 오 돌아다니라 길에 말을 내려줘 나는 내가 사는 곳에 나가지 않을래 돌아오는 길은 넘어갈지마 더 이상 나를 버리고 살 순 없어 다시 떠나자 진정대로 담근 너의 꿈은 모두 깨워봐 너와 함께 가는 거야 늦지는 않았어 가보자 진정대로 늦었으면 할 때 내 손을 잡아봐 후회 없이 우리 다시 사는 거야 떠나자 진정대로 잡는 너의 꿈은 모두 깨워 떠나자 진정대로 너와 함께 가는 거야 늦지는 않았어 아무자 진정대로 늦었으면 할 때 내 손을 잡아봐 내 손을 잡아봐 후회 없이 우리 다시 사는 거야 후회 없이 우리 다시 사는 거야 후회 없이 우리 다시 사는 거야 떠나자 떠나자 우리 애원 여러분 너무너무 감사드려요 여러분 사랑합니다 감사합니다